이 보시오. 정신을 차리시오. 여기서 자면 안 돼요. 부디 저 가여운 연하를 살려주십시오. 제발 딱 한 모금만이라도 삼켜보시오. 세상에 철저히 버림받아 시린 눈보라 속으로 내몰렸던 한 소년이 있었습니다. 가진 것 하나 없는 빈털털이었지만 그의 맑고 고운 마음씨는 깊은 숲의 정령들마저 숨죽이게 만들었지요. 죽어가던 생명을 거둔 데가 없는 작은 선행이 상상조차 못한 위대한 기적을 불러오기 직전이었습니다. 우리 선조들의 삶과 지혜가 담긴 이야기를 전해드립니다. 이야기 시작 전 좋아요와 구독 부탁드려요. 깊은 어둠이 채 가시지 않은 고요소. 새벽의 숲은 참으로 평온했답니다. 푸스름한 물 한 개가 바닥을 기어와 오래된 고목의 거친 뿌리를 감싸고 천천히 산등성이로 오르고 있었죠. 바람이 고요하게 불어올 때마다 나무 잎은 서로 몸을 부비적거리며 은밀한 비밀을 속삭이듯 했답니다. 잠든 숲의 정령을 깨우지 않으려 조심조심 발걸음을 옮기는 듯한 아주 부드럽고 잔잔한 소리였지요. 이 깊고 외로운 산골짜기 한가운데 사람의 발길이 끊어진 지 오래된 작고 초라한 흙집이 하나 있었답니다. 억새풀을 엮어서 엉성하게 덮어놓은 지붕 위로는 밤새도록 내려앉은 차가운 이슬이 투명하게 맺혀 있었죠. 처마 끝을 따라 맑은 물방울이 모여 검은 흙바닥으로 톡톡 떨어지고 일정한 박자로 들려오는 그 소리는 마치 산신령이 시간을 새기는 듯 기묘하고도 신비로운 느낌이었어요. 작고 허름한 오두막집 안쪽에는 낡은 화로가 옅은 온기를 품고 방 안의 냉기를 달래주고 있었답니다. 하얗게 식어가는 고운 재들 사이로 주황빛 작은 불씨가 숨을 쉬고 아스라이 생명을 이어가고 있었지요. 무영이라는 예쁜 이름을 가진 소녀는 새우처럼 웅크린 채 잠들어 있었죠. 까끌까끌하고 거친 낡은 베옷은 소년의 몸을 덮기엔 얇고 차가웠지만 새근거리는 숨결은 아주 차분했어요. 둥근 달빛이 창호지 문틈을 비집고 방 안으로 스며들어 뺨을 어루만지면 기다란 속눈썹이 파르르 떨렸답니다. 아직은 너무나 앳된 얼굴이었지만 굳게 담은 입술과 그늘진 미간에는 형언할 수 없이 깊고 짙은 슬픔이 단단한 돌처럼 자리 잡고 있었지요. 마을에서 겪었던 그 끔찍한 일들은 아직도 무영의 여린 가슴 한구석에 날카로운 얼음 송곳처럼 박혀 있었죠. 부모님이 억울하게 세상을 떠나던 그해 매서운 겨울은 참으로 시렸죠. 어리석은 마을 사람들은 수군거리며 부모를 잡아먹은 불길한 아이라며 어린 무영에게 차가운 돌을 던졌지요. 싸늘한 눈빛과 매서운 손가락질을 홀로 견디지 못한 어린 소녀는 결국 이 깊고 험한 산속으로 도망쳐와서 스스로를 고립시키며 살아왔답니다. 하지만 무영은 아무도 원망하지 않고 하늘이 정해준 가혹한 운명이라며 그저 묵묵히 슬픔을 삼켜내고 있었죠. 이른 아침 산새들의 맑은 지저김이 조용한 숲의 아침을 깨우기 시작하면 무영은 그제야 조용히 눈을 떴답니다. 자리에서 일어나 뻐근한 기지개를 길게 켜자 작은 뼈마디가 툭툭거리며 소리를 내며 몸을 풀어주었답니다. 구멍난 문풍지를 조심스레 열자 서늘하고 차가운 새벽의 숲 공기가 방 안으로 훅 밀려 들어오고 있었죠. 소녀는 지그시 두 눈을 감은 채로 아주 깊게 숨을 들이마셨답니다. 가슴 아주 깊은 곳까지 스며드는 상쾌한 공기는 상처받은 마음마저 깨끗하게 씻어내려주는 듯했지요. 머리맡에 둔 낡은 집신을 꿰어 신고 삐거덕거리는 방문을 열고 밖으로 나가서 계곡 쪽으로 걸어갔답니다. 발밑에 푹신하게 밟히는 낙엽들은 밤새 내린 이슬을 가득 머금고 있어서
마치 비단 융단처럼 부드러웠지요. 맑고 얼음장처럼 차가운 계곡물에 거친 두 손을 푹 담그자 머릿속에 혼미한 정신이 번쩍 들고 말았죠. 손끝에서부터 찌릿하게 전해져 오는 시린 감각이 살아있음을 말해 주었죠. 두 손으로 맑은 물을 가득 떠올려 얼굴을 여러 번 적시고 문지르니 남아있던 몽롱한 잠 기운이 달아나고 물방울이 뾰족한 턱 끝을 타고서 검은 흙바닥으로 후드득 떨어졌죠. 계곡물 밑바닥에서 헤엄을 치고 있던 작은 물고기들은 소년을 피하지 않고 오히려 손가락 사이를 맴돌았답니다. 자연의 모든 생명은 이 불쌍한 소년을 따뜻하게 품어주고 있었지요. 세수를 마친 무영은 마당 한쪽에 세워둔 녹슨 낫과 낡은 호미를 챙겨 대나무로 거칠게 엮은 바구니를 작은 어깨 위로 척 둘러매었답니다. 오늘도 숲이 조용히 내어주는 양식과 약초로 하루를 버텨내야 했으니까요. 산길로 접어들자 이슬을 머금었던 거미줄이 아침 햇빛을 받아 반짝이며 마치 은실을 자사놓은 듯 빛났지요. 이름조차 모르는 수많은 들꽃들은 누가 볼세라 수줍게 고개를 숙이고 은은한 향기를 뿜어내고 있었답니다. 무영은 그 여린 꽃잎을 밟지 않으려 까치발을 들고 조심조심 걸어갔죠. 자신이 상처받아 본 적이 있었기에 아주 작은 생명 하나라도 다칠까 전전긍긍하며 아끼는 마음이었어요. 가파르고 험한 비탈길을 오르다가 잠시 커다란 바위에 걸터 앉았어 산 아래를 가만히 굽어보았답니다. 아득하고 새하얀 구름의 바다가 발밑으로 끝없이 펼쳐져 있었지요. 자신을 내쫓았던 그 모진 마을은 아마 저 구름 아래 어딘가에서 숨죽인 채 웅크리고 있을 테지요. 소녀는 조용히 두 눈을 감고서 아프고도 따뜻한 과거를 떠올렸어요. 거칠지만 따뜻했던 어머니의 손마디와 무뚝뚝하지만 다정했던 아버지의 너른 등이 아직도 눈앞에 서냈거든요. 가을거지가 모두 끝이 날 무렵이면 아버지는 집신을 정성껏 삼았어 무영의 작은 발에 직접 신겨주며 언제나 선하게 살아야 한다고 당부했죠. 하지만 잔인한 세상은 선량했던 부모님을 역병의 희생양으로 삼았어요. 마을에 흉흉해진 민심을 달래기 위해 가장 힘없고 가난했던 무영의 부모를 마을 밖으로 비참하게 쫓아내 버렸고 결국 모진 눈보라와 추위 속에서 두 분은 쓸쓸히 숨을 거두고 말았죠. 그날 밤 무영이 흘렸던 뜨거운 눈물은 얼어붙은 겨울 땅마저 녹일 만큼 서럽고도 처절하게 흘러내렸답니다. 어린 무영을 향해 쏟아지던 욕설들은 시퍼런 창검처럼 가슴을 도려냈지요. 이제는 저 구름 아래로 깊이 가라앉은 그 아픈 기억이 문득 떠올라 가슴을 무거운 돌덩이처럼 답답하게 만들면 소녀는 불어오는 차가운 산바람에 고인 눈물을 멀리 날려보냈답니다. 오랜 시간 바위에 앉아 슬픔을 사귀고 다시금 자리에서 일어나 걸음을 재촉했죠. 울창한 잣나무 숲으로 걸음을 옮기자 파란 하늘조차 보이지 않을 만큼 빽빽하고도 푸르른 초록의 장막이 소년의 발걸음을 맞이해 주었답니다. 뾰족한 잣나무 잎사귀들 사이로 조금씩 스며들어오는 아침의 햇빛은 가느다란 금실처럼 숲을 수놓았지요. 바닥에는 오랜 세월 동안 쌓여온 솔방울과 마른 잣껍질들이 모여 폭신한 융단처럼 깔려 있었답니다. 집신을 내디딜 때마다 부드럽게 꺼지는 그 흙의 감촉은 신기하게도 어머니의 품속처럼 아늑하고 포근했죠. 무영은 굵은 나무 밑동에 자라난 푸른 이끼를 가만히 손가락 끝으로 조심스럽게 쓸어보기도 했답니다. 마치 부드러운 산짐승의 털을 만지듯 촉촉하고도 물기 어린 촉감이었지요. 그렇게 깊고 깊은 숲을 묵묵하게 헤치고 나아가서 마침내 햇볕이
가장 따스하게 드는 남향 언덕에 안전하게 도착하여 숨을 골랐답니다. 이곳은 아주 귀하고 진귀한 약초들이 사람들의 탐욕스러운 눈을 피했어 몰래 숨어 자라는 비밀 정원이었어요. 허리를 굽혀 젖은 흙의 냄새를 맡자 쌉싸름하면서도 달큰한 내음이 났죠. 오랜 시간 산과 함께 호흡하며 살아온 소녀는 미세한 흙냄새 하나만으로도 어떤 약초가 어디쯤 숨어 있는지 금세 알아차릴 수 있는 눈을 가졌죠. 두껍게 쌓인 젖은 낙엽을 살금살금 걷어내자 그 속에 수줍은 듯 숨어서 숨을 죽이고 있던 굵은 더덕이 보였죠. 무영은 자루가 닳아버린 호미를 단단히 쥐고서 여린 뿌리가 조금도 상하지 않게 주변 흙을 살살 팠어요. 호미 끝에 닿는 흙의 부드러운 촉감이 소나기를 통해 고스란히 전해졌지요. 정성을 다해 파낸 굵다란 더덕에는 수십 년의 세월을 품은 진한 흙내음과 자연의 숭고한 신비가 배어 있었답니다. 바구니에 캔 약초가 하나둘씩 쌓이고 소년의 이마엔 어느새 땀방울들이 송글송글 맺혀 뺨으로 흘러내렸지요. 이마에 땀을 낡은 소매로 쓱 닦아내던 그때 등 뒤쪽에서 바스락거리는 아주 작은 소리가 귓가를 스쳤답니다. 고개를 돌려 소리가 난 곳을 쳐다보니 윤기 나는 갈색 털을 가진 다람쥐가 도토리를 입에 물고 쳐다보고 있었죠. 까만 유리구슬 같은 맑은 눈동자가 소년을 향해 호기심으로 빛나고 있었고 통통하고 부드러운 꼬리가 쉴 새 없이 살랑살랑 흔들리며 춤을 추고 있었죠. 무영은 약초를 캐던 자리에 털썩 주저앉아서 품속 깊은 곳에 간직했던 마른 바말 하나를 조심스레 꺼냈어요. 그리고 다람쥐를 향해 살짝 굴려주었죠. 많이 배가 고팠구나. 어서 이리 오렴. 소년의 목소리는 따스한 봄바람같이 한없이 다정하고 부드럽기만 했답니다. 다람쥐는 경계하는 듯 잠시 멈칫하더니 이내 쪼르르 달려와 바말을 챙겨 들고 소년의 발치에서 오물오물 까먹었지요. 그 앙증맞은 모습을 물끄러미 보며 소년은 아주 오랜만에 옅은 미소를 마른 입가에 조용히 띠고 있었답니다. 세상의 모진 사람들은 소년을 버리고 상처를 주며 저 멀리 쫓아내 버렸지만 깊은 숲의 순수한 생명들은 이렇게 소년의 곁에 온기를 나누며 머물렀고 차디찬 외로움을 다정히 덜어주었지요. 해가 머리 위 중천으로 둥실 떠오르기 시작하자 숲에 서늘했던 공기들도 조금씩 훈훈하게 달아오르고 있었죠. 무영은 무거워진 약초 바구니를 이끼 낀 넓은 바위 위에 내려놓고서 거센 바람에 쓰러져 말라붙은 나무를 찾아서 이리저리 숲을 헤매고 다녔죠. 혹독한 산속의 겨울이 다시 오기 전에 땔감으로 쓸 마른 장작을 넉넉하게 구해놓지 않으면 매서운 눈보라 속에 꼼짝없이 얼어 죽을 수도 있었으니까요. 녹슨 도끼를 양손으로 꽉 움켜쥐고 나무통을 내리칠 때마다 둔탁한 소리가 적막한 산속을 메아리처럼 울렸답니다. 굵은 땀방울이 등줄기를 타고 흘렀어. 낡은 베옷을 흠뻑 적시고 있었지만 소녀는 거친 숨을 몰아쉬며 쉬지 않고 계속해서 장작을 쪼개고 또 팼답니다. 나무의 결을 따라 시원스레 쪼개지는 그 마찰음은 소년의 어지러운 마음을 차분하게 비워주는 묘한 힘이 있었지요. 잘게 부서진 솔가지와 굵은 장작들을 낡은 지게 위에 산더미처럼 가득 싣고 자리에서 끙차 일어서려니 양쪽 어깨가 부서질 것처럼 뻐근하고 시큰거렸어요. 어깨를 짓누르는 이 지게의 무게는 마치 소년이 견뎌야 할 삶의 무게와도 같아서 때로는 바닥에 주저앉고 싶게 만들었지만 무영은 묵묵히 참아냈지요. 떨리는 두 다리에 단단히 힘을 주며 다시금 험한 산길을 내려가기 시작했죠.
산길을 내려오는 소년의 발걸음은 아침보다 훨씬 무겁고 지쳐 있었지만 저물어가는 하늘은 어느새 붉은 빛으로 아름답고 장엄하게 물들고 있었답니다. 저 멀리 첩첩이 겹쳐진 산봉우리 사이로 천천히 가라앉는 저녁해는 세상의 모든 시름을 삼켜버리듯이 뜨겁고도 짙은 붉은색을 띠고 있었죠. 이름 모를 산새들이 따뜻한 둥지를 찾아 푸드덕거리며 날아가는 소리만이 어스름이 내리는 고요한 숲길을 잔잔하게 채우며 메아리치고 있었지요. 마침내 초라한 오두막에 도착한 무영은 무거운 지게를 마당 한 구석에 있는 돌담 옆에 조심스레 쿵 내려놓고서는 가쁘게 차오른 숨을 길게 몰아쉬었죠. 산의 저녁 안개가 다시금 피어오르기 시작하며 낡은 집신을 신은 발목을 서늘하게 휘감으며 밤인사를 건넸지요. 차가워진 아궁이에 불을 지피기 위해 소녀는 낮에 모아둔 마른 소립들을 가득 넣고 작은 불씨를 정성껏 살렸어요. 매캐한 회색 연기가 매섭게 피어올라 눈을 맵게 만들어 눈물이 찔끔 났지만 이내 따스하고 붉은 불길이 타올랐죠. 어둠 속에서 너울거리는 붉은 불꽃이 춤을 추는 모습을 가만히 지켜보며 세상에 얼어붙었던 차가운 마음마저 사르르 녹아내려 편안해지는 듯했지요. 검게 그을린 가마솥에 맑은 물을 붓고 귀한 쌀알을 아주 조금만 덜어 넣었어. 멀건 풀죽을 천천히 끓이기 시작했죠. 보글보글 기분 좋게 끓어오르는 소리가 들리자 구수한 곡식 냄새가 앞마당을 가득 채우며 허기진 배를 자극했답니다. 저녁 반찬이라곤 소금에 짜게 절여둔 산나물 무침 한 줌이 전부였었지만 고된 하루를 묵묵히 버틴 소년에게는 세상 그 어떤 화려한 진수성찬보다 훌륭하고 감사한 하루의 만찬이었지요. 끝이 닳아버린 낡은 나무 숟가락으로 뜨거운 죽을 푹 떠서 입김을 불어 조심조심 식혀가며 천천히 삼켰답니다. 따뜻한 온기가 식도를 타고 내려갔어 텅 비어있던 뱃속을 포근하게 데워주자 온몸의 긴장이 눈 녹듯 스르르 풀렸죠. 조촐한 저녁 식사를 모두 마치고 나니 깊은 산속의 밤은 마치 시커먼 먹물을 하늘의 통째로 쏟아 부어놓은 것만 같이 짙고 깊게 사방의 풍경을 덮어버렸죠. 하지만 고개를 들어 하늘을 바라보면 은가루를 한 움큼 흩뿌려 놓은 것처럼 수많은 별들이 찬란하게 반짝였지요. 무영은 삐거덕거리는 낡은 마루 끝에 걸터 앉아서 턱을 괴고 밤하늘에서 가장 밝게 빛나는 별 2개를 찾았어요. 저렇게 다정하게 반짝이는 별 2개가 자신을 두고 훌쩍 떠난 부모님의 영혼이라 소녀는 마음속으로 굳게 믿고 있었거든요. 어머니, 아버지, 저도 아주 잘 지냅니다. 소리내어 말하지 못하고 속으로만 애틋한 인사를 허공에 조용히 건네자 싸늘한 밤바람이 머리카락을 흩날리며 마치 부모님의 거친 손이 다정하게 쓰다듬어주는 듯한 위로가 느껴졌어요. 그런데 평범하던 오늘따라 산의 공기가 평소와는 아주 조금 다르게 느껴졌어요. 매일 밤 울어대던 부엉이의 울음소리가 어찌 된 영문인지 뚝 멎어버렸고 나뭇가지를 흔들던 밤바람마저도 마치 누군가의 눈치를 살피는 것처럼 잔뜩 숨을 죽이고 엎드린 것 같았지요. 정적이 너무 깊어져서 귀에서 이명마저 미세하게 들려오는 기이하고 신비로운 무언가 비밀을 품은 듯한 달밤이었답니다. 어디선가 아주 옅은 매화 향기 같기도 하고 이름 모를 들꽃 향기 같기도 한 달콤하고 낯선 내음이 흘러 들어왔어요. 무영은 고개를 갸웃거리며 코끝을 벌름거리고 주변을 두리번거려 보았죠. 하지만 칠흑처럼 짙은 어둠 속에서는 아무런 형체도 찾아볼 수가 없었답니다. 그저 가슴 아주 깊은 곳에서부터 설명할 수 없는 묘한 떨림과 긴장감이
천천히 아지랑이처럼 피어오르고 있었지요. 지루했던 일상을 완전히 뒤흔들어 놓을 어떤 운명적인 일이 벌어질 것만 같은 강렬한 예감이 등줄기를 스쳐갔거든요. 코끝을 맴도는 그 신비로운 향기는 소년이 한 번도 가보지 못했던 저 너머 가장 깊고 험한 붉은 단풍 골짜기로부터 밤바람을 타고 스며들어 오는 것 같았지요. 소년은 호기심과 알 수 없는 끌림에 이끌려 잠시 자리에서 일어설 뻔했지만 이내 고개를 저으며 닫힌 방으로 들어갔죠. 날이 밝아오면 저 너머 낯선 골짜기로 발걸음을 옮겨 귀한 약초를 캐러 가보리라. 마음속으로 조용히 다짐을 하면서 말이죠. 차가운 돗자리 위에 누워 눈을 감은 무영의 예민한 귓가에는 여전히 알 수 없는 산의 거대한 숨결이 낮고 길게 밤새도록 맴돌고 있었답니다. 그렇게 기묘하고도 고요한 안개 낀 달밤이 소년의 평온한 꿈속으로 짙게 스며들었지요. 내일 만나게 될 운명의 장난은 모른 채 소년은 그저 편안하게 숨을 내쉬었답니다. 밤새도록 뒤척이던 무영의 눈에 푸르스름한 새벽빛이 스며들었죠. 어젯밤 바람을 타고 날아왔던 그 낯설고도 달콤했던 향기가 아직도 콧가에 맴도는 듯 했거든요. 소년은 서둘러 자리에서 일어나 낡은 베옷의 옷고름을 여미고서 이슬 맺힌 마당으로 나섰답니다. 평소 가던 얕은 산등성이가 아닌 단풍나무가 빽빽하게 들어차 있는 깊고 험한 골짜기를 향해서 말이죠. 마을 사람들은 그 붉은 골짜기를 귀신이 나오는 곳이라 부르면서 근처에는 얼씬도 하지 않았지만 무영에게 산은 언제나 품을 내어줄 유일하고도 따뜻한 안식처였기에 조금의 두려움도 없었답니다. 허리춤에 녹슨 낫을 단단히 차고 어깨에는 대나무 바구니를 맨 채 이끼 낀 바위들을 타 넘어갔지요. 발끝에 닿는 축축한 흙의 촉감과 바람에 흔들리는 나무십 소리가 오늘따라 유난히도 크게 들렸어요. 산속 깊은 곳으로 걸음을 옮길수록 햇빛은 점차 희미하게 사그라지고 푸른 안개가 발목을 휘감아왔지요. 수백 년은 좋게 넘어 보이는 거대한 고목들이 하늘을 가리고 기괴한 모습으로 서 있었답니다. 하지만 무영은 아랑곳하지 않고 묵묵히 험한 비탈길을 올랐지요. 바위 틈에 핀 이름 모를 버섯들과 바닥에 깔린 짙은 초록색 이끼가 마치 신비로운 융단 같았답니다. 얼마나 깊은 곳까지 걸어 들어왔을까. 어느덧 주변의 나무들이 하나둘씩 붉은 빛으로 물들기 시작했답니다. 가을이 아직 다 오지도 않았건만 이 깊은 골짜기의 단풍나무들은 핏빛처럼 붉은 잎을 자랑하고 있었죠. 마치 세상의 모든 슬픔을 머금고 토해내는 듯한 붉은 빛이었어요. 바로 그때 무영의 예민한 코끝에 어젯밤 맡았던 그 기묘한 향기가 다시금 짙게 스쳐 지나갔답니다. 이번에는 옅은 꽃향기뿐만 아니라 아주 미세한 피 냄새와도 같은 비릿한 내음이 섞여 있었지요. 무영의 심장이 쿵쿵 뛰기 시작했죠. 누군가 이 깊은 산속에 들어왔구나. 소녀는 짐승처럼 발소리를 죽이고 향기가 흘러나오는 곳을 향해서 조심조심 발걸음을 옮겼답니다. 가시덤불을 거친 손으로 헤치고 거대한 단풍나무 군락을 지나자 커다란 너럭바위가 눈에 들어왔죠. 그리고 그 바위 아래쪽 낙엽 위에 무언가 하얀 것이 웅크리고 있었어요. 처음에는 날개 닫힌 커다란 산새나 흰 사슴인 줄로만 알았답니다. 하지만 조심스레 가까이 다가갈수록 그것이 사람의 형상임을 깨달았죠. 무영은 흠칫 놀라 걸음을 멈췄어요. 사람은 언제나 상처만 주었으니까요. 부모님을 매몰차게 내쫓아 죽게 한 그 잔인하고 매서운 마을 사람들의 얼굴이 떠올라 뒷걸음질을 쳤지요. 하지만 낙엽 더미 위에 쓰러진
그 형체는 너무나도 작고 여렸으며 바람 앞에 촛불처럼 위태로웠어요. 결국 소년의 따뜻하고 선한 천성이 두려움을 이기고 발걸음을 이끌었죠. 떨리는 손으로 덮인 낙엽을 치우자 그곳에는 믿을 수 없을 만큼 아름다운 소녀가 쓰러져 있었답니다. 고급스러운 비단으로 지어졌지만 이리저리 찢기고 흙투성이가 된 옷을 입고 있는 앳된 소녀였지요. 창백하게 질린 고운 얼굴 위로는 칠흑처럼 검고 긴 머리카락이 어지럽게 흩어져 있었답니다. 마치 하늘에서 떨어지다 날개를 다친 가엾은 선녀의 모습과도 같았어요. 이마에는 식은땀이 송글송글 맺혔고 굳게 담은 입술은 핏기 하나 없이 푸른 빛을 띠며 파르르 떨고 있었죠. 소녀의 숨결은 너무나 미약해서 당장이라도 끊어질 것만 같았어요. 이 깊은 산속에 어쩌다 버려졌을까. 무영은 소녀의 차가운 손을 잡고 서서 거친 자신의 손으로 비벼주었답니다. 얼음장처럼 차가운 피부에 닿자 소년의 가슴 한 구석이 아릿해졌죠. 누군가 의도적으로 버린 것이 분명한 이 가엾고도 어여쁜 소녀의 운명이 마치 과거의 자신을 보는 것 같아서 도저히 그냥 지나칠 수가 없었지요. 정신을 차리시오. 여기서 자면 안 돼요. 소년의 다급하고 간절한 외침에도 소녀는 미동조차 하지 않았답니다. 그녀의 몸은 불덩이처럼 뜨거웠지만 사지는 차갑게 얼어가고 있었지요. 지독한 열병이 온몸을 집어삼키고 생명의 불씨를 꺼뜨리고 있었어요. 무영은 재빨리 어깨에 바구니를 내려 오늘 아침 힘들게 캐어 모아두었던 진귀한 약초들을 바닥에 쏟아냈죠. 수십 년 묵은 더덕과 진귀한 당귀, 그리고 언젠가 비상약으로 쓰려고 아껴두었던 귀한 산삼 한 뿌리까지. 이 산삼은 혹독한 겨울을 버티기 위해 무영이 목숨처럼 아끼던 것이었지만 소녀는 단 1초의 망설임도 없이 입안에 산삼 뿌리를 털어 넣었답니다. 아주 잘게 산삼을 씹어서 즙을 낸 뒤 소녀의 창백하고 마른 입술 사이로 조심스럽게 그 즙을 흘려보냈지요. 쌉싸름하고도 깊은 자연의 기운이 소녀의 메마른 식도를 타고 넘어가 아주 조금씩 생기를 불어넣어 주기를 무영은 두 손을 모아 간절히 빌었죠. 제발, 제발 눈을 떠보시오. 이대로 허망하게 져버리지 마시오. 얼마의 시간이 흘렀을까 기적처럼 소녀의 가늘고 긴 속눈썹이 떨리더니 미약하게나마 숨소리가 깊어졌답니다. 힘겹게 들이마시는 그 작은 숨결이 무영에게는 세상을 다 얻은 것만 같은 커다란 안도감과 기쁨으로 다가왔지요. 하지만 이대로 서늘한 산속에 둔다면 오늘 밤을 넘기지 못할 것이 분명했죠. 무영은 젖은 낙엽들을 털어내고서 소녀를 조심스럽게 등에 업었답니다. 깃털처럼 가벼운 소녀의 무게가 오히려 소년의 가슴을 더 아프게 했죠. 얼마나 오랫동안 앓고 굶주렸으면 이토록 몸이 야위어버린 것일까. 소녀를 업고 산을 내려가는 길은 올라올 때보다 수십 배는 험난했지요. 등에 업힌 소녀의 여린 숨결이 소년의 목덜미에 뜨겁게 닿을 때마다 무영은 떨리는 다리에 힘을 주었답니다. 뾰족한 돌부리에 발끝이 걸려 찢기고 나뭇가지의 뺨을 이리저리 긁혀도 등에 업은 생명을 지켜내야 한다는 그 일념 하나로 묵묵히 걸어갔지요. 어느덧 해는 붉은 빛을 잃어가고 푸른 어스름이 숲을 덮기 시작했어요. 차가운 저녁 바람이 불어올 때마다 등에 업힌 소녀가 파르르 몸을 떨면 무영은 속삭이듯 다정하게 말했답니다. 조금만, 아주 조금만 더 견디시오. 거의 다 왔으니 정신을 놓지 마시오. 마침내 익숙한 억새 지붕이 보이고 초라한 오두막 마당에 들어섰을 때는 이미 세상이 칠흑처럼 어두워졌지요. 무영은 숨을 헐떡이며
방 안으로 들어가 자신이 덮던 낡고 거친 이불 위에 소녀를 세상에서 가장 귀한 보물처럼 아주 조심스럽고 부드럽게 눕혔답니다. 아궁이에 남아있던 불씨를 살려내어 마른 장작을 아낌없이 밀어 넣었죠. 타오르는 붉은 불빛이 방 안을 채우자 소녀의 고운 얼굴이 다시 드러났어요. 비록 병색이 완연하여 창백했지만 그 아름다움은 숨길 수가 없었지요. 달빛을 머금은 듯 맑고 투명한 피부, 가느다랗고 우아한 목선과 어깨는 양반집의 귀한 아씨라고 해도 누구 하나 의심하지 않을 모습이었죠. 무영은 맑은 물을 떠와서 수건을 적시죠. 소녀의 이마에 맺힌 땀을 닦아주고 흙 묻은 뺨을 정성껏 어루만졌답니다. 그리고 화로에 귀한 약초들을 넣고서 밤새도록 정성껏 다리기 시작했지요. 보글보글 약탕기가 끓어오를 때마다 진하고 쌉싸름한 약초의 향기가 비좁은 방 안을 가득 채워주었답니다. 무영은 밤잠을 뜬 눈으로 지새우면서 소녀의 곁을 잠시도 떠나지 않았어요. 자신의 처지도 몹시 가난하고 시린데 이 낯선 소녀를 거둔다는 것은 어쩌면 큰 짐을 떠안는 일이었지요. 하지만 무영의 선량하고 맑은 눈동자엔 조금의 후회나 원망도 없었답니다. 그저 내일 아침 따스한 햇살이 비출 때 이 어여쁜 소녀가 맑은 두 눈을 뜨고 자신을 바라봐 주기를 바랄 뿐이었죠. 밤하늘의 부엉이가 길게 우는 소리가 오두막 주변을 고요하게 맴돌았고 바람은 문풍지를 부드럽게 흔들며 마치 두 사람의 밤을 지켜주는 듯했죠. 그렇게 깊고 깊은 산속의 작은 방에는 서로의 상처를 따뜻하게 품어주는 새로운 인연의 숨결이 피어오르고 있었답니다. 시간이 얼마나 깊은 어둠을 지났을까. 방 안을 은은하게 채우던 온기 속에서 소녀의 옅은 신음이 아주 작게 들려왔죠. 무영은 화들짝 놀라며 다가갔답니다. 갈라진 입술 틈새로 흘러나오는 소리는 마치 부서질 듯 가냘프고 애처로웠어요. 시원한 물 한 모금만 주셔요. 무영은 재빨리 뒷곁에 우물로 달려가서 가장 맑고 차가운 물을 한 사발 떠왔죠. 나무 숟가락으로 물을 조금씩 떠서 소녀의 입술을 천천히 적셔주었답니다. 생명수가 메마른 대지를 적시듯이 물이 들어가자 소녀의 호흡이 한결 편안하고 차분하게 가라앉기 시작했죠. 소녀는 안도의 한숨을 내쉬면서 무릎을 꿇은 채로 소녀를 지켜보았어요. 불빛에 비친 소녀의 고단한 얼굴에는 어떤 모진 사연이 숨겨져 있는 것일까? 양반 가문의 여자 노비로 태어났어. 평생을 짐승처럼 부림을 당하다가 무서운 열병에 걸려 쓸모가 없어지자 주인에게 처참하게 버려진 연하였지요. 하지만 무영은 그녀의 신분도 이름도 그 어떤 것도 묻고 싶지 않았답니다. 그저 눈앞에 숨 쉬고 있는 이 생명이 무사히 내일의 태양을 마주하기만을 순수하고 간절한 마음으로 바랐거든요. 장작이 타들어가며 내는 장단에 맞추쇼. 무영은 오래된 자장가를 흥얼거렸죠. 어릴 적 어머니가 자신의 머리를 쓰다듬며 다정하게 불러주시던 그 노랫가락을 소녀의 귓가에 조용히 흘려보냈답니다. 자장자장 우리 아가 편히 자거라. 세상의 모든 슬픔은 내가 다 안을 테니. 소년의 투박하지만 따뜻한 목소리가 방 안의 공기를 부드럽게 감싸 안았고 소녀의 찌푸려졌던 미간도 서서히 평온을 되찾으며 곱게 펴지기 시작했죠. 밤새도록 끓인 약탕기의 쌉싸름한 향과 오래된 흙집에서 나는 묵은 내음이 묘하게 어우러져 아늑함을 더해 주었죠. 소녀는 닳고 다른 자신의 솜의 끝으로 소녀의 뺨에 흐른 눈물을 닦아주었어요. 어쩌면 하늘이 나를 너무 가엾게 여겨 이렇게 고운 벗을 보내주신 걸까. 무영의 마음속에는 오랫동안 얼어붙었던
차가운 얼음벽이 서서히 녹아내리면서 따스한 봄물이 차오르는 것만 같았지요. 혼자만의 외롭고 쓸쓸했던 산속 생활에 누군가를 돌보고 지켜야 한다는 사실이 오히려 소년에게 살아갈 작은 이유와 단단한 용기를 심어주고 있었답니다. 창밖으로는 여전히 안개가 짙게 깔려 세상과 이 작은 오두막을 단절시켰지만 그 고립이 왠지 두렵지 않게 느껴졌어요. 저 멀리서 새벽을 알리는 산새 한 마리가 청아하고 맑은 목소리로 지저귀기 시작하자 무영은 그제야 긴장을 풀고 방구석에 기대어 스르르 옅은 선잠에 빠져들기 시작했답니다. 붉은 단풍나무 아래에서 멎어갔던 숨결은 소년의 대가 없는 맑고 순수한 온기 덕분에 이 작은 방 안에서 새롭게 피어나고 있었지요. 기나긴 밤이 지나고 맞이할 그들의 아침은 어제와는 전혀 다른 빛깔을 띨 테니까요. 화로의 붉은 숯불이 하얀 재로 변해가고 방 안의 공기가 조금씩 서늘해질 무렵 무영은 무의식 중에 눈을 번쩍 떴답니다. 가장 먼저 소녀가 누워있는 자리를 향해 시선을 던지며 그녀의 숨소리를 살폈죠. 새근새근 아주 고르고 편안한 숨결이 어린아이의 콧노래처럼 들려오고 있었죠. 그제야 소년의 입가에는 아주 환하고 다정한 미소가 부드럽게 번져갔답니다. 자신의 식량은 며칠치밖에 남지 않았고 정성껏 해둔 귀한 약초도 다 써버렸지만 무영의 마음은 그 어느 때보다 풍요로웠죠. 이 아름답고 가여운 소녀를 살려냈다는 그 사실 하나만으로도 배가 부른 듯 했어요. 소녀는 조용히 일어나 밖으로 나갔답니다. 새로운 하루를 살아낼 힘을 얻기 위해서. 그리고 소녀에게 먹일 따뜻한 미음을 끓일 땔감을 넉넉히 준비해 두기 위해서 말이죠. 아침 햇살이 산등성이를 넘어 비춰올 때 무영의 발걸음은 새처럼 가벼웠답니다. 운명처럼 맺어진 두 사람의 맑은 인연이 앞으로 어떤 신비로운 기적을 만들어낼지 숲의 정령들도 숨을 죽이고 지켜보는 듯 바람마저 훈훈하게 불어오는 아침이었지요. 붉게 타오르던 숲의 단풍잎들이 하나둘씩 메말라 떨어지기 시작하고 어느덧 차가운 서리가 내려앉아 산속의 겨울이 찾아오고 있었답니다. 무영의 작고 초라한 오두막집에도 매서운 겨울의 그림자가 드리웠죠. 연화를 지극정성으로 보살핀 지 벌써 달포가 훌쩍 지나고 있었어요. 소녀의 이마를 펄펄 끓게 만들던 지독한 열병은 조금 수그러들었지만 오랜 시간 굶주리고 앓았던 탓에 기력은 쉽게 회복되지 않았답니다. 여전히 자리에서 일어나지 못하고 누워서만 지내는 날이 이어졌지요. 무영은 매일 아침 일찍 일어났어. 얼음장처럼 차가운 계곡물에 가 언 손을 호호 불어가며 씻은 뒤 가마솥에 불을 지피기 시작했답니다. 하지만 부뚜막 한 구석에 놓여있던 작은 항아리의 바닥이 보일 만큼 남은 곡식은 빠르게 줄어들었죠. 바가지로 바닥을 박박 긁을 때마다 서걱거리는 공허한 소리가 울려 소년의 마음을 무겁게 짓눌렀어요. 그래도 무영은 단 한 번도 내색 없이 가장 맑고 고운 쌀알들만 골라내어 연화를 위한 묽은 미음을 끓였답니다. 아궁이에서 타오르는 장작불은 예전처럼 붉고 뜨겁지 않았어요. 마른 땔감마저 바닥을 보이기 시작해 아주 조금씩만 불을 떼야 했거든요. 매캐한 연기가 눈을 찌를 때면 소매로 눈물을 훔치면서도 소녀는 가마솥에 미음이 눌어붙지 않도록 낡은 주걱으로 정성껏 저어주었죠. 보글보글 미음이 끓어오르는 소리가 차디찬 방 안의 정적을 깨뜨리면 연화는 조용히 눈을 뜨곤 했답니다. 소녀는 금이 간 낡은 사발에다가 따뜻한 미음을 조심스레 덜어내어 입김으로 호호 불어 식혀주었지요. 무영의 거칠고 투박한 손끝이 나무 숟가락을 들고 다가갈 때면
연화의 크고 맑은 두 눈동자에는 언제나 미안함이 가득 고였답니다. 소녀의 창백하고 파리한 입술이 아주 힘겹게 달싹이며 열렸어요. 은인께서 드실 양식도 모자랄 텐데 어찌 매번 제게만 내어주십니까? 이 못난 목숨은 거두셔도 됩니다. 연화의 목소리는 마른 낙엽처럼 바스락거리며 애처롭게 떨렸지요. 그 말을 들은 무영의 짙은 눈썹이 아주 조금 슬프게 휘어졌답니다. 하지만 입가에는 더없이 다정하고 따뜻한 미소를 지어 보였지요. 그런 섭섭한 말씀은 거두시지요. 저는 산을 타며 단련된 몸이라 칡뿌리만 씹어도 거뜬하답니다. 그러니 어서 기운을 차리셔야지요. 소녀는 능청스럽게 거짓말을 하며 소녀의 입가에 미음을 떠먹였어요. 자신의 뱃속에서는 천둥이 치듯 요란한 꼬르륵 소리가 났지만요. 연화가 미음을 다 삼키는 것을 보고서야 무영은 그제야 안도의 한숨을 쉬며 솥바닥에 눌어붙은 누룽지를 긁어 조용히 허기를 달래곤 했답니다. 그렇게 하루하루를 위태롭게 버티던 어느 몹시도 춥고 스산했던 날이었죠. 새벽부터 하늘이 심상치 않았답니다. 잿빛의 두꺼운 먹구름들이 몰려와 온 산을 무겁게 짓누르기 시작했죠. 햇빛 한 줌 들어오지 않는 숲에는 으스스하고 차가운 바람만이 불어와 나뭇가지들을 거칠게 흔들어댔어요. 동면을 준비하던 산짐승들마저도 깊은 굴 속으로 모습을 감춰버리고 산새들의 지저김도 뚝 끊어졌지요. 폭풍 전야의 무서운 고요함이 작은 오두막을 에워싸고 있었답니다. 무영은 본능적으로 깨달았어요. 아주 매서운 눈보라가 올 것이라는 산 사람만의 묵직한 직감이었지요. 소녀는 서둘러 마당으로 나갔어 얼마 남지 않은 장작들을 모아다가 처마 밑으로 소중히 옮겨두었답니다. 바람에 날아갈새라 억새 지붕 위에 커다란 돌멩이들을 얹어 단단히 누르고 구멍난 문풍지 틈새마다 진흙을 발라 새어 들어오는 칼바람을 막아냈지요. 손끝이 꽁꽁 얼어터져서 붉은 피가 배어 나왔지만 아픈 줄도 몰랐답니다. 오직 방 안에 누워있는 가엾은 연화가 추위에 떨지 않기만을 바랐거든요. 마침내 하늘에서 하얀 눈송이들이 하나둘씩 흩날리기 시작했답니다. 처음에는 솜털처럼 가볍게 내리던 눈이 이내 무서운 기세로 변하기 시작했죠. 우웅 하는 짐승의 울음소리 같은 거센 바람이 산골짜기를 휩쓸면서 집채만 한 눈보라를 몰고 왔답니다. 세상은 순식간에 새하얀 어둠 속으로 완전히 파묻혀버리고 말았지요. 오래된 오두막집이 바람에 흔들리며 금방이라도 부서질 듯 삐거덕거렸죠. 방 안의 공기마저 얼어붙기 시작해 입김을 내뱉을 때마다 하얀 구름이 허공으로 뭉게뭉게 피어올랐답니다. 아궁이의 불씨마저 힘없이 사그라져 냉기가 방바닥을 타고 기어 올라왔죠. 연화는 얇은 이불 속에서 몸을 웅크리고 오들오들 사시나무처럼 떨고 있었어요. 열병으로 쇠약해진 그녀의 몸으로는 이 혹독한 추위를 견딜 수 없었지요. 무영은 자신의 몸을 감싸고 있던 단 한 벌뿐인 해진 속옷을 벗어서 연화의 이불 위로 꼼꼼히 덮어주었죠. 그리고 방구석에 있던 마른 집단들을 모조리 끌어모아 소녀의 주변으로 높게 쌓아 올려 바람을 막아주었답니다. 자신은 얇은 호적삼 하나만 걸친 채로 가장 차가운 문지방 곁에 웅크려 앉아 밤새도록 문틈을 온몸으로 막아냈지요. 은인께서 얼어 죽고 마실 겁니다. 제발 그 옷을 다시 입으시옵소서. 연화가 울음 섞인 목소리로 애원했지만 무영은 얼어붙은 입술을 억지로 떼어 괜찮다는 듯 다정하게 속삭였답니다. 저는 정말로 아무렇지도 않습니다. 이깟 추위는 익숙하니 걱정 마셔요. 하지만 무영의 몸은 통제할 수 없이
파들파들 거칠게 떨리고 있었지요. 뼛속까지 파고드는 무서운 한기가 소년의 생명력을 갉아먹고 있었답니다. 눈보라는 사흘 밤낮을 쉬지 않고 무섭게 몰아치며 산을 뒤덮었어요. 방 안에는 마실 물조차 꽁꽁 얼어붙어 두 사람은 꼼짝없이 갇혀버렸지요. 굶주림과 추위가 극한에 달하자 무영의 의식은 점차 흐릿해졌답니다. 눈꺼풀이 천근만근 무거워지면서 밀려오는 짙은 졸음을 이길 수 없었죠. 이대로 잠들면 영영 깨지 못한다는 걸 알면서도 까무룩 정신을 잃고 말았어요. 소년의 숨소리가 한없이 잦아들 무렵 무영은 깊고 신비로운 꿈을 꾸었답니다. 차갑고 매서운 눈보라가 몰아치던 오두막의 풍경은 어느새 사라지고 사방이 고요하고 평온한 숲속이었지요. 하늘에서는 탐스러운 눈송이들이 아주 느리고도 우아하게 내려오고 그 눈송이들은 차갑기는커녕 오히려 따스한 봄볕처럼 포근하기만 했답니다. 무영은 홀린 듯 숲길을 걸어갔어요. 발밑에 쌓인 눈은 구름처럼 푹신했고 바람에서는 향긋한 꽃내음이 났지요. 어디선가 은은하고 신비로운 빛이 새어나와 소년의 발길을 이끌었답니다. 그 빛을 따라 잣나무 숲을 지나자 넓고 평평한 공터가 나타났지요. 그리고 그 한가운데에 믿을 수 없이 경이롭고 성스러운 존재가 서 있었어요. 눈보다 더 새하얗고 눈부신 털을 가진 커다랗고 영롱한 흰 사슴이었답니다. 사슴의 거대하고 아름다운 뿔에서는 스스로 은은한 푸른 빛을 뿜어내면서 주변의 어둠을 부드럽게 밝혀주었죠. 마치 밤하늘의 은하수를 내려받아 뿔에 머금고 있는 것만 같았답니다. 사슴의 두 눈동자는 우주를 담은 듯 끝없이 깊고도 자애로운 빛을 띠며 가만히 소년 무영을 내려다보았지요. 무영은 압도적인 신비로움에 사로잡혀 그 자리에 털썩 무릎을 꿇고 말았답니다. 두 손을 모으고 경건하게 고개를 숙여 산의 신령님을 향해 간절히 기도했죠. 비루한 제 목숨은 어찌 되어도 좋으니 부디 저 가엾은 연화를 살려주십시오. 아직 피어나지도 못한 고운 생명입니다. 소년의 진심 어린 기도가 숲을 울리자 흰 사슴은 천천히 발걸음을 옮겼어 무영의 코앞까지 다가와 주었답니다. 사슴의 따뜻하고 부드러운 숨결이 소년의 얼어붙은 이마에 닿는 순간 온몸의 시린 기운이 눈 녹듯 사라지고 포근한 온기가 가슴을 가득 채웠지요. 흰 사슴은 맑고 투명한 눈망울로 소년을 지그시 바라보며 위로하듯 고개를 길게 빼어 뺨을 비벼주었답니다. 그리고는 서서히 몸을 돌리더니 공터 한쪽에 우뚝 솟아있는 커다란 거북 모양의 바위 쪽으로 걸어갔지요. 바위 아래 틈새에 다다른 흰 사슴은 자신의 빛나는 앞발을 들어 올렸어 두껍게 쌓인 눈을 쓱쓱 치워냈죠. 그러자 그 안에서 짙은 푸른빛을 내는 기이하고 영롱한 무언가가 보였답니다. 흰 사슴은 다시 한번 무영을 돌아보며 마치 그것을 가져가라는 듯이 자애로운 눈빛을 보내고 있었지요. 소년이 멍하니 그 광경을 바라보자 사슴의 몸은 서서히 눈송이로 변하더니 찬란한 빛가루를 흩뿌리며 흩어졌어요. 사슴이 사라진 자리에는 오직 따뜻하고 성스러운 기운만이 맴돌고 있었답니다. 무영은 사슴이 일러준 그 바위를 향해 천천히 손을 뻗으며 다가갔지요. 바위 틈에서 뿜어져 나오는 푸른 빛은 마치 살아 숨쉬는 심장과도 같이 두근두근 일정한 박자로 맥동했답니다. 그 빛의 손끝이 닿으려는 찰나의 순간 갑자기 눈앞이 하얗게 번쩍이면서 무영은 번쩍하고 두 눈을 떴답니다. 정신을 차려보니 방 안은 여전히 얼음장처럼 차갑고 어두웠지요. 하지만 며칠 동안 무섭게 울부짖던 바람 소리는 씻은 듯이 사라지고
사방은 쥐죽은 듯 고요하기만 했어요. 창호지 문틈 사이로는 눈부시게 맑고 투명한 아침 햇살이 스며들어와 방 안을 환하게 비추고 있었답니다. 폭설이 마침내 그치고 아침이 온 것이죠. 무영은 굳어버린 몸을 간신히 일으켜 가장 먼저 연화의 곁으로 다가갔어요. 소녀는 다행히도 숨을 쉬고 있었지만 그 숨결은 거미줄처럼 위태로웠지요. 이마에 손을 얹어보니 불덩이 같았던 열기는 아주 조금 가라앉아 있었지만 생명력이 거의 다 빠져나가 버렸어. 마치 밀랍 인형처럼 차가웠답니다. 이대로 둔다면 소녀는 오늘 해를 넘기지 못하고 떠날 것이 분명했죠. 무영의 머릿속에 번개처럼 스쳐간 건 간밤 꿈속에서 만났던 흰 사슴과 사슴이 앞발로 일러주었던 바위였어요. 단순한 개꿈이라고 치부하기에는 그 영롱한 푸른빛과 사슴의 온기가 소년의 몸에 생생하게 남아 있었거든요. 무영은 서둘러 낡은 집신을 꿰어 신고 언 방바닥을 딛고 밖으로 나섰답니다. 문을 열자 무릎까지 푹푹 빠질 만큼 엄청난 양의 흰 눈이 쌓여 있었지요. 온 세상이 순백으로 뒤덮인 풍경은 눈이 시리도록 무섭고도 아름다웠어요. 소녀는 망설임 없이 발걸음을 내디뎌 눈보라를 뚫고 산길을 오르기 시작했죠. 푹푹 빠지는 눈길을 헤치고 나아가는 건 빈속의 소년에게는 끔찍한 고통이었죠. 발가락은 얼어서 감각이 없어진 지 오래고 다리는 천근만근 무거워져 쓰러질 듯 비틀거리면서도 소녀는 포기하지 않았죠. 오직 연화를 살려야 한다는 간절함이 기적 같은 초인적인 힘을 만들어냈답니다. 숨이 턱 끝까지 차오르고 쓰러질 때마다 꿈속 흰 사슴의 자애로운 눈동자를 떠올리며 억지로 몸을 일으켜 세웠지요. 그렇게 반나절을 넘게 눈길을 기어가듯 오르고 또 올라서 마침내 도착한 곳은 소년이 늘 약초를 캐던 남향 언덕 너머 깊숙한 곳에 숨겨진 비밀의 장소였어요. 그리고 무영의 눈앞에는 놀랍게도 꿈속에서 똑똑히 보았던 바로 그 장소. 넓은 공터와 거북 모양의 커다란 바위가 새하얀 눈을 뒤집어 쓴 채 서 있었답니다. 소년의 심장이 미친 듯이 방망이질 쳤죠. 떨리는 발걸음으로 바위 앞까지 다가가 흰 사슴이 발길질을 했던 그 틈새에 차디찬 눈을 양손으로 파내기 시작했어요. 손톱이 깨지고 붉은 피가 스며 나와서 하얀 눈을 붉게 물들여도 멈추지 않았죠. 얼마나 눈과 얼음을 파고 내려갔을까. 바위 가장 깊숙한 안쪽 클더미 속에 있어서 무언가 희미한 빛이 새어 나오기 시작했죠. 무영이 조심스레 마지막 흙을 걷어내자 그곳에는 꿈속에서 보았던 것과 똑같은 짙은 푸른빛을 영롱하게 뿜어내고 있는 작고 신비로운 약초 한 뿌리가 있었답니다. 잎사귀 하나하나가 푸른 보석처럼 빛나고 뿌리에서는 은은한 열기가 흘러나와서 주변의 눈을 스르르 녹이고 있었지요. 전설 속에서나 전해져 내려온다는 죽은 사람도 살려낸다는 신령한 영초, 산신령의 자비가 깃든 약초가 분명했죠. 무영은 두 손을 바들바들 떨면서 그 신령한 약초를 가슴에 품었답니다. 세상을 다 얻은 듯한 뜨거운 환희와 감사의 눈물이 볼을 타고 흘러내려 눈밭 위로 뚝뚝 떨어져 내렸지요. 이제 연화를 살릴 수 있다는 희망이 얼어붙은 소년의 몸을 데워주었답니다. 신령님, 이 귀한 은혜 잊지 않겠습니다. 소년은 바위를 향해 3번 절을 올리고 품속의 약초가 행여나 다칠세라 소중히 감싸 안고 산을 내려갔답니다. 시린 겨울바람도 험한 눈보라도 더 이상 소년의 앞길을 막지 못했지요. 오직 한 생명을 향한 따뜻한 마음이 가장 어둡고 시린 겨울의 한가운데서 작지만 위대한 기적을 준비하고 있었답니다. 눈보라가 한바탕 거칠게 휩쓸고 지나가
사방이 온통 새하얀 어둠으로 덮여버린 깊고 험한 산속의 고요한 겨울 숲길을 무릎까지 푹푹 빠지는 고통을 견디며 묵묵히 걸어 내려오는 소년의 발걸음은 천근만근 바위덩이처럼 무거웠답니다. 하지만 거친 배옷 안쪽 가장 깊은 곳에 세상 무엇보다 고야하는 신비로운 약초, 신령스러운 푸른빛을 뿜어내는 영초가 소년의 얼어붙은 가슴을 데워주었지요. 심장의 뜀박질에 맞춰 일정한 박자로 맥동하며 뿜어내는 훈훈하고 짙은 열기는 뼛속까지 파고들던 매서운 겨울 추위를 아주 포근하고 다정하게 밀어내었답니다. 헐떡이며 거친 숨을 가쁘게 몰아쉴 때면 새하얀 입김이 뭉게뭉게 피어올라서는 시린 허공으로 덧없이 흩어져 버렸지만 무영의 맑고 깊은 쌍꺼풀 진 두 눈동자는 그 어느 때보다 찬란하게 빛나고 있었죠. 자애로운 산신령께서 기적으로 내려주신 이 소중하고 경이로운 숲의 맑은 생명을 한시라도 빨리 가엾은 연화에게 전하려 감각마저 사라진 두 다리를 억지로 끌고 쉼없이 험난한 비탈길을 내려갔답니다. 찢어진 집신 사이로 눈송이가 스며들어 발끝은 살점이 다 떨어져 나갈 듯 시리고 살을 내는 날카롭고 무서운 칼바람이 소년의 여린 뺨을 붉게 달아오르게 했죠. 하지만 소년은 고통을 느낄 새도 없이 오직 연화의 창백하고 파리했던 얼굴만 머릿속에 애틋하게 그리며 걸어갔답니다. 첩첩산중을 완전히 덮어버린 흰 눈은 세상의 온갖 시끄럽고 무서운 소음들을 거대한 소미불로 두껍게 덮어버린 듯이 소름이 돋을 만큼 고요하고 적막했지요. 오직 소년이 눈밭 위를 무겁게 내딛는 뽀드득거리는 둔탁하고 느린 발소리만 잠든 겨울숲의 정적을 잔잔하게 울렸죠. 가느다랗고 앙상한 겨울 나뭇가지 위에 위태롭게 쌓여있던 커다란 눈송이들은 거친 찬 바람이 숲을 매섭게 훑고 지날 때 은가루처럼 눈부시게 반짝이며 떨어졌죠. 무영은 가슴에 품은 너무도 귀한 약초가 찬 바람에 행여나 상하거나 얼어버릴까 해진 옷섭을 더욱 단단히 움켜쥐고서 어깨를 잔뜩 웅크린 채 조심조심 걸었죠. 드디어 짙고 울창한 잣나무 숲을 지나 눈을 하얗게 뒤집어 쓴 억새 지붕이 있는 초라한 오두막이 시야에 들어왔을 때쯤 소녀는 그만 다리에 모든 힘이 풀려버려 눈밭 위에 털썩 무너지듯 주저앉았답니다. 하지만 이내 정신을 번쩍하고 다잡고서 거북이처럼 차가운 바닥을 엉금엉금 기어 간신히 마당 안쪽으로 들어서게 되었지요. 동상에 걸려 덜덜 떨리는 붉어진 손을 뻗어 꽁꽁 얼어붙어 버린 무거운 방문을 열자 서늘하고 지독한 냉기가 가득 찬 방 안에서 아주 위태롭고 가냘픈 숨소리가 들려왔죠. 가느다란 거미줄처럼 위태롭게 흔들리며 금방이라도 툭 끊어질 듯한 숨결이었지요. 연화는 무영이 아침 일찍 길을 나설 때에 그 모습 그대로 얇은 이불에 웅크린 채로 미동조차 없이 조용히 누워만 있었답니다. 창백하게 질린 뺨은 밀랍처럼 차갑게 굳고 굳게 닫힌 입술은 검푸른 빛을 띠었지요. 아름답던 생명의 불씨가 너무나 희미해지죠. 방 안에 짙고 차가운 겨울 어둠 속으로 속절없이 쓰러져 버릴 것만 같았답니다. 무영은 다급하게 방 안으로 뛰어들어가 차가워진 흙바닥 아궁이를 먼저 살폈지요. 어젯밤 피워두었던 마른 장작의 흔적들은 이미 형체도 없이 하얀 재로 변해버렸지만 그 잿더미 가장 깊은 속에는 아주 조그만 붉은 불씨 하나가 겨우 살아남아 있었죠. 마치 연화의 가엾고 희미한 생명력처럼 간신히 마지막 숨을 내쉬고 있었답니다. 무영은 꽁꽁 언 손을 거칠게 비벼가면서 방구석에 아껴두었던 마른 집단을 가져와 그 붉은 불씨 위에 아주 조심스레 올리고
입술을 모아 살살 바람을 불어넣었지요. 간절함을 가득 담은 따스한 입김이 닿자 작은 불씨가 파르르 기분 좋게 떨리더니 이내 매캐한 회색빛 연기를 피우면서 뜨거운 붉은 불꽃으로 피어나기 시작했죠. 마지막 남은 장작 더미를 모두 밀어넣자 불길은 타닥타닥 경쾌한 소리를 내면서 거세고 훈훈하게 타오르기 시작했답니다. 얼어붙은 손을 불기운에 대충 녹인 뒤에 가마솥에 마당의 맑은 눈을 가득 퍼담아 은은한 불길로 천천히 녹이기 시작했죠. 가마솥에 물이 끓어오르기 시작할 무렵 소녀는 품속에 가장 소중히 간직하고 있던 신비로운 푸른빛의 약초를 꺼내 들었죠. 어두침침했던 낡은 방 안을 단숨에 밝히는 은은하고 눈부시게 짙은 푸른빛이었어요. 약초를 맑은 물에 깨끗하게 씻어내자 잎사귀에 묻어있던 흙먼지가 씻겨나가며 찬란하고 아름다운 빛을 뿜어내었답니다. 마치 한여름 밤하늘에 쏟아지는 은하수를 그대로 뭉쳐서 빚어놓은 것만 같았지요. 무영은 펄펄 끓고 있는 가마솥 물 안으로 푸른 약초를 아주 조심스레 밀어넣었죠. 영초가 뜨거운 물속에 닿는 바로 그 순간 눈으로 보고도 믿기 힘든 일이 벌어졌죠. 보글보글 기분 좋게 끓어오르던 맑은 물이 순식간에 진하고 맑은 푸른색으로 물들며 영롱한 오색 빛을 뿜어내기 시작했거든요. 방 안에 퀴퀴하고 무거웠던 묵은 공기를 밀어내는 맑고 향기로운 신비한 내음이 온 집안으로 은은하게 퍼져나갔답니다. 깊은 산속 맑고 청아한 새벽 이슬 공기와 수백 년을 버틴 고목의 진한 소량기가 아주 오묘하게 섞인 신성한 냄새였지요. 그 향기를 코끝으로 가만히 맡기만 하여도 딱딱하게 굳었던 몸이 봄눈 녹듯이 스르르 풀려버리는 듯한 묘한 기분이었죠. 가마솥이 기분 좋은 소리를 내며 끓어오르고 푸르스름한 수증기를 피워 올리기 시작하자 소녀는 끝이 닳아버린 나무 숟가락을 들어 정성스레 국물을 천천히 저어주었답니다. 혹여 약초의 귀한 기운이 허공으로 날아갈까. 무거운 뚜껑을 아주 조금만 열어둔 상태로 아주 조심스럽게 불길을 조절해 나갔답니다. 얼마나 길고 고요한 시간이 스쳐 흘렀을까. 방 안은 온통 따스하고 영롱한 푸른빛과 화, 향긋한 약초 냄새로 가득 채워지게 되었고 무영의 이마에도 어느새 송글송글 맺힌 더운 땀방울이 뺨을 타고 흐르기 시작했죠. 마침내 국물이 아주 진득하게 우러나오자 소녀는 깨끗한 사발을 조심스레 가져와서 푸른 빛이 도는 뜨거운 영약을 가득 담았죠. 사발을 감싸 쥔 투박하고 거친 두 손끝으로 생명을 살려낼 따스한 열기가 전해졌지요. 무영은 가쁜 숨을 몰아쉬며 누워있는 연화에 자리로 다가가 조용히 무릎을 꿇고 앉았죠. 자신의 한 팔로 소녀의 얇고 야윈 어깨를 조심스레 어깨를 안아 일으켜 세웠답니다. 바람에 날아갈 깃털처럼 너무나 가벼운 탓에 소년의 가슴은 다시금 먹먹하게 아려왔지만 서둘러 영약을 먹이는 것이 제일 중요했지요. 소녀는 나무 숟가락으로 푸른 약물을 떠서 입술을 오므려 조심조심 입김을 불었답니다. 너무 뜨거워 되지 않게 따뜻한 기운만 남게 정성껏 온도를 맞춘 뒤 소녀의 마른 입가로 나무 숟가락을 살며시 가져다 대어 주었지요. 하지만 며칠째 굳게 닫혀있던 연화의 입술은 생명수를 쉽게 받아들이려 하지 않았답니다. 억지로 약을 흘려보아도 뺨을 타고 주르르 귀한 국물만 바닥으로 더섭시 흘러내렸지요. 소년의 얼굴에는 깊은 초조함이 번져갔답니다. 제발 딱 한 모금만이라도 삼켜보시오. 산신령께서 불쌍히 여겨 내려주신 기적이요. 제발 이 약을 넘기고 어서 눈을 떠보시오. 애가 타들어가는 소년의 간절한 목소리가 고요했던 방 안의 공기를 촉촉하게 적셨지요.
무영은 포기하지 않고 끈질기고 다정하게 숟가락 끝으로 소녀의 굳은 입술을 적셔가며 정성껏 한 방울씩 약을 흘려 넣어 주었답니다. 무영의 간절한 마음이 하늘에 닿은 것일까요? 기적처럼 연화에 마르고 앙상했던 모굴대가 미세하게 꿀꺽거리며 조용히 움직였답니다. 굳게 닫혀 생기를 잃어가던 두 입술이 조금씩 느리게 열리며 그 푸른 약물을 스스로 조금씩 삼키기 시작하는 것이었죠. 무영은 터져나오는 기쁨의 탄성을 삼키고서 사발의 약이 모두 다 바닥을 드러낼 때까지 정성을 다해 끝까지 약을 모두 떠먹였답니다. 남은 한 방울까지 모두 다 삼키게 한 뒤에 연화를 다시 따뜻한 이불 위에 눕히고 나니 무사히 마치고 나니 팔이 뻐근하게 저려왔지요. 뜨거운 영약을 마신 지 얼마 지나지 않았어. 방 안에는 참으로 놀라운 일이 벌어지기 시작했죠. 창백하고 투명했던 연화의 고운 피부 겉으로 은은하고 성스러운 푸른빛이 감돌기 시작하더니 투명한 뺨 위로 붉고 따스한 생기가 번져갔죠. 이마를 펄펄 끓게 만들던 끔찍한 열기가 푸르스름한 수증기가 되어 몸 밖으로 스멀스멀 빠져나가는 것이 눈에 보였답니다. 방 안을 맴도는 그 신비로운 수증기는 마치 산신령의 자애롭고 따뜻한 손길처럼 소녀의 아픈 몸을 다정하게 쓰다듬고 상처받은 영혼까지 부드럽게 다독여 주었죠. 무영은 자신의 숨소리조차 깊이 죽인 채 그 경이로운 광경을 눈에 온전히 담았죠. 아무런 대가 없이 베푸는 위대한 기적에 그저 두 손을 모으고 경건해질 뿐이었죠. 시간이 얼마나 부드럽게 흘러갔을까. 거짓말처럼 고요하게 숨소리가 잦아들더니 새근새근 평온한 갓난아이의 호흡으로 아주 차분하고 평온하게 돌아오기 시작했죠. 검푸르게 죽어있던 여린 입술 위에는 탐스럽게 익은 앵두처럼 고운 생기가 맴돌고 밀랍처럼 굳어있던 아름다운 두 뺨 위로는 복숭아 꽃처럼 예쁜 홍조가 피어났답니다. 마치 모진 겨울의 매서운 추위를 이겨내고 봄날에 찬란하게 피어나는 꽃송이처럼 가엾은 소녀는 가장 눈부신 모습이 되었죠. 죽음의 문턱을 아프게 다녀왔던 그 얼굴은 병에 걸리기 전보다 훨씬 더 투명해져서 가만히 바라만 보아도 눈이 시리게 부셨죠. 무영은 그제야 참고 있던 뜨거운 눈물을 방바닥으로 뚝뚝 흘리며 안도감을 내쉬었죠. 참 다행이요. 하늘이 우리를 도우셨소. 이렇게 살아주어서 진심으로 고맙소. 투박하고 굳은 살이 배겨 거칠어진 손으로 소녀의 부드러운 뺨을 조심스레 어루만지자 그 어느 때보다 따뜻한 온기가 전해졌지요. 바로 그 순간 굳게 닫혀있던 연화에 가늘고 긴 속눈썹이 새의 날개처럼 떨리더니 맑고 깊은 호수 같은 두 눈이 서서히 열렸죠. 오랜만에 마주하게 된 소녀의 눈동자에는 흐린 기색 없이 총기가 반짝이고 있었지요. 연화는 눈물범벅이 되어버린 소년의 얼굴을 올려다보며 아주 화사하고 다정하게 웃었죠. 그리고 따뜻한 이불 밖으로 하얀 손을 꺼내 소년의 거칠고 투박한 손등을 살포시 덮었죠. 은인께서 가엾은 저를 또 살려주셨군요. 이 바다 같은 은혜를 어찌 다 갚으리까. 제 목숨은 이제 온전히 은인의 것입니다. 은쟁반에 옥구슬이 구르듯 청아한 목소리가 적막했던 낡은 방 안을 아름답게 채웠답니다. 병들어 버려졌던 가련한 모습은 흔적도 없고 구름을 타고 내려온 고귀한 선녀와도 같은 어여쁘고 기품 있는 자태만이 빛나고 있었죠. 무영은 붉어진 얼굴이 몹시 쑥스러운 듯 베옷 소매로 눈물을 훔치며 소년처럼 웃었죠. 그런 당치도 않은 말씀은 제발 거두셔요. 산신령께서 불쌍히 여겨 베풀어 주신 기적이니 우리는 그저 감사하며 함께 살아가면 됩니다. 맑은 미소를 지어주시니 참으로 좋군요.
두 사람의 다정한 시선이 따뜻하게 얽히고 작은 오두막 안에는 세상 어떤 대궐보다도 훨씬 더 평온한 공기가 둥실둥실 감돌았죠. 문지방 밖에는 매서운 눈보라가 여전했지만 이 초라한 흙집 안에는 이미 화사하고 눈부신 따뜻한 봄날이 온전히 내려앉은 듯 훈훈했죠. 무영이 밤새 정성껏 다려준 그 영약 덕분에 연화는 하루가 다르게 기력을 완전히 회복했고 며칠 후엔 자리에서 가뿐히 일어날 수 있었죠. 그녀가 낡은 방 안을 사부작거리며 걸을 때면 마치 흰나비가 우아하게 날갯짓을 하는 듯 한없이 가볍고 사뿐한 발걸음이었답니다. 오랜 시간이 흘러 산속에 두꺼운 눈이 녹고 억새 지붕 처마 끝에 맺힌 맑은 고드름에서 물방울이 경쾌하게 톡톡 떨어지던 맑은 날, 두 사람은 낡은 마루 끝에 나란히 앉아서 겨울 끝자락의 따뜻한 햇살을 만끽했답니다. 무영은 굶주림에도 아껴두었던 고소한 잣을까 연화의 고운 치마폭에 조심스럽게 놓아주었고 연화는 소년의 구멍난 옷가지들을 가져다 고운 손으로 정성스레 꿰매어 주었답니다. 말없이 서로를 바라보는 따뜻한 눈빛에는 수천 마디 말보다 깊고 진득한 애틋함과 굳건한 온기가 가득히 담겨 있었답니다. 버림받고 외로웠던 두 개의 가엾은 영혼이 산속의 매서운 겨울을 묵묵히 견뎌내고서 마침내 단단하고 아름다운 하나의 끈으로 얽히게 된 참으로 경이롭고 따뜻한 날이었죠. 혹독하고 매서웠던 겨울이 물러가고 마침내 따스하고 다정한 봄날의 볕이 초라한 오두막 지붕 위로 내렸답니다. 온 산을 하얗게 덮고 있던 얼음들은 부드러운 봄바람에 스르르 녹아내려 맑고 투명한 물방울로 변해버렸지요. 얼어붙어 침묵하던 계곡의 물줄기도 기분 좋은 소리를 제잘제잘 내면서 산 아래쪽으로 시원하게 흘러갔지요. 겨우내 웅크리고 있던 숲의 생명들도 하나둘씩 기지개를 켜기 시작했답니다. 딱딱하고 메말랐던 검은 흙 위로는 연두빛의 아주 작고 여린 새싹들이 수줍은 듯 고개를 쏙 내밀고 있었죠. 앙상하고 거칠었던 나무의 가지에도 물기를 가득 머금은 꽃망울들이 맺혀 톡톡 소리를 내며 터져 올랐답니다. 이 낡고 초라한 오두막집 마당에도 화사한 봄의 기운이 가득 찼답니다. 아침 일찍 눈을 뜬 무영의 얼굴에는 그 어느 때보다 환하고 맑은 미소가 봄꽃처럼 부드럽게 번지고 있었지요. 문지방을 넘어 들어오는 훈훈한 공기가 소년의 콧등을 간지럽히고 있었답니다. 자리에서 일어나 앞마당으로 나서자 눈부시게 푸르고 높은 봄의 하늘이 한없이 넓고 시원하게 펼쳐져 있었죠. 돌담 아래 피어난 붉은 진달래꽃은 연화의 곱고 아름다운 두 뺨과 같이 사랑스러운 빛깔로 물들어 있었지요. 방 안에서는 기분 좋은 달그락 소리가 끊임없이 고요하게 들려오고 있었어요. 사선을 넘나들며 시름시름 앓았던 가엾은 소녀의 모습은 온데간데 없고 이제는 생기가 넘치는 여인이 되었어 정성껏 아침상을 차리고 있었답니다. 연화가 고운 손끝으로 쌀을 씻어내고 가마솥에 맑은 물을 적당히 부어 넣자 구수하고 단내 나는 밥 짓는 냄새가 작은 흙집을 포근하게 채워주었지요. 무영은 마당에 쌓아둔 마른 땔감들을 한 아름 하나 들고 붓두막으로 와서 아궁이에 조심스레 밀어 넣었답니다. 타닥타닥 경쾌하게 타오르는 불꽃이 두 사람의 얼굴을 붉게 비추어 주었죠. 마주치는 시선 속에는 말하지 않아도 서로를 향한 애틋하고 깊은 감사가 고요한 강물처럼 흐르고 있었답니다. 식사를 마친 무영이 산을 오를 때면 연화는 살인문 앞까지 마중을 나왔어 소년의 해진 옷깃을 단정히 여며주며 다정하고 부드러운 인사를 건넸지요. 발걸음 조심하시고 일찍 다녀오셔요.
바람에 실려오는 그녀의 고운 목소린 소년의 고단한 발걸음을 깃털과 같이 한없이 가볍고 경쾌하게 만들었답니다. 무영이 바구니를 메고 산에 오르면 참으로 신비로운 일들이 벌어졌지요. 소년이 발걸음을 옮겨 딛는 곳마다 기다렸다는 듯 귀하고 진귀한 약초가 지천으로 널려 향기를 뿜어내었거든요. 마치 자애로운 산신령의 큰 손길이 소년의 앞길을 미리 쓸어놓은 것처럼 풍요롭고 따뜻한 숲의 잡이었답니다. 수십 년 묵은 굵은 더덕과 산도라지가 발끝에 스치듯 쉽게 발견되곤 했지요. 그뿐만 아니라 산짐승들도 소년을 전혀 두려워하거나 피하지 않았어요. 커다란 뿔을 가진 점박이 사슴들은 무영의 바구니 곁으로 다가왔어. 젖은 코로 소년의 손등을 비비적대며 마치 오랜 친구처럼 인사를 건넸지요. 다람쥐와 산새들도 소년의 어깨 위로 스스럼 없이 날아와 앉아 노래를 부르며 외롭지 않게 긴 산길을 동행했답니다. 바구니 가득 귀한 약초를 채워 넣고서 콧노래를 부르며 집으로 돌아올 때면 오두막에는 늘 따스한 온기가 넘쳤죠. 연화는 산에서 캔 향긋한 봄나물들을 조물조물 정성껏 묻혀서 반찬을 내고 소년이 캐온 약초들을 깨끗이 씻어서 햇볕이 잘 드는 마루에 널어 말렸지요. 그녀의 부드럽고 섬세한 손길이 닿으면 거칠었던 산골짜기에 보잘것없는 집도 세상 어느 대궐보다 아늑해졌답니다. 어두운 밤이 찾아와 별이 반짝일 때면 두 사람은 호롱불 하나를 작게 켜두고 서로의 고단한 하루를 다독여 주었지요. 연화는 낡고 해진 무영의 베옷을 가져와 한 땀 한 땀 바느질로 꿰매어 주었고 무영은 짚을 꼬아 튼튼한 집신을 삼아 그녀의 작고 고운 발에 신겨 주었답니다. 부모를 잃고 세상에 철저히 버림받아 상처투성이었던 외로운 두 영혼은 어느새 세상에서 가장 단단하고 깊은 하나의 아름다운 가족이 되어 있었죠. 시간은 쉼 없이 고요하게 흘러갔소. 산속에도 수많은 계절이 스쳐갔지요. 초록빛이 무성하던 여름의 숲길에는 탐스럽고 달콤한 산딸기가 지천이었고 붉은 단풍이 타오르던 가을의 골짜기 고소한 밤과 도토리를 내어주었답니다. 다시 매서운 눈보라가 치는 겨울이 와도 두 사람은 더 이상 추위에 떨지 않았죠. 광 위에는 식량이 산더미처럼 쌓였고 아궁이의 불씨는 밤낮 없이 타올랐어. 방 안은 늘 봄날처럼 훈훈했으니까요. 그렇게 몇 번의 겨울을 무사히 넘기고 또 한 번의 찬란한 봄이 찾아오던 날, 작은 흙집에는 경이로운 울음소리가 적막한 산을 깨우며 우렁차게 퍼졌죠. 연화와 무영을 꼭 빼닮아 아름다운 어여쁜 사내 아이가 태어난 것이었지요. 아이는 무영의 그 깊고 맑은 눈동자와 연화의 선하고 부드러운 미소를 담아 보는 이의 마음을 단숨에 녹여버리는 보석처럼 빛나는 귀한 생명이었답니다. 아이의 첫 울음소리가 숲에 울려 퍼지자 겨우내 메말랐던 마당의 고목나무에서 밤새 하얀 꽃망울이 만개해버리는 믿을 수 없는 맑은 기적이 일어났지요. 산의 정령들도 이 착한 부부의 아이를 한마음으로 기뻐하고 축복한 것입니다. 무영은 자신의 품에 안긴 작은 핏덩이를 바라보며 하염없이 눈물을 흘렸답니다. 세상 사람들의 모진 멸시를 견뎌내며 스스로 목숨을 끊으려 했던 날도 있었고 굶주림에 지쳐 쓰러지던 날도 있었지만 묵묵히 선한 마음을 잃지 않고 살아가니 하늘이 이토록 눈부신 보상을 주시는구나. 가슴 깊은 곳에서부터 뜨거운 감사가 화산처럼 끓어오르며 울컥 밀려왔지요. 연화 역시 땀에 젖은 얼굴로 미소 지으며 아기의 작은 손을 자신의 볼에 대고서 세상을 다 가진 듯이 평온하게 웃었죠. 아이가 무럭무럭 자라나 걸음마를 떼고
종알종알 예쁜 목소리로 말을 배울 때쯤 세 가족은 날마다 숲을 거닐었답니다. 무영은 아이의 손을 굳게 맞잡고서 자연의 섭리와 생명의 귀함을 가르쳤죠. 길가에 핀 작은 들꽃 하나도 꺾지 않고 개미 한 마리도 밟지 않게 일러주었어요. 우리가 자연을 아끼고 사랑해 주어야 숲도 우리를 따뜻하게 품어준단다. 아이는 아버지를 닮아 심성이 고왔고 숲의 모든 동물을 친구 삼아 놀았지요. 어느 별빛이 유난히도 밝게 쏟아지던 밤, 무영은 아이를 무릎에 앉혀 놓고서 오래전 눈보라가 몰아치던 그 겨울날에 기적 같았던 이야기를 들려주었답니다. 세상에서 가장 눈부시게 하얀 사슴과 죽은 이도 살려내는 짙은 푸른빛 약초. 아이는 커다란 두 눈을 반짝거리면서 아버지의 이야기에 깊이 빠져들었지요. 그 흰 사슴은 산신령님이셨을까요? 아이가 티 없이 맑은 목소리로 묻자 무영은 아이의 머리를 쓰다듬으며 인자하고 따뜻한 미소를 지어 보였죠. 그래, 대가 없이 베푸는 착한 마음을 하늘이 굽어 살피고 도와주신 것이지. 너도 언제나 선하게 살아야 한단다. 아이의 마음 속에도 따뜻한 선행의 씨앗이 부드러운 흙에 안착하듯 깊이 심어졌죠. 세월이 흘러 무영과 연화의 머리에도 서리가 내린 듯 하얀 억새꽃이 피어나고 얼굴에는 부드러운 주름이 자리 잡았지요. 하지만 두 사람의 맑고 고요한 눈빛만큼은 처음 만났던 그 단풍나무 아래에서의 순수함 그대로 조금도 변하지 않았답니다. 한편 산 아래 모진 짓을 일삼던 마을에는 기이하고도 놀라운 소문이 돌기 시작했죠. 과거 부모를 죽였다고 쫓아냈던 그 소년이 깊은 붉은 골짜기의 신령이 되어버렸어. 백발이 성성한 선인으로 살아가고 있으며 그가 머무는 낡은 흙집의 주변에는 한겨울에도 붉은 꽃이 찬란하게 피어나고 신비로운 흰 사슴이 지켜준다는 소문이었죠. 마을 사람들은 과거 자신들이 저질렀던 끔찍하고 매정했던 죄업을 크게 뉘우치고 두려움과 경외심을 담아 산을 향해 매일 아침 머리를 숙여 절을 올렸답니다. 용기 있는 자들이 공약물을 짊어지고 험한 산길을 올라 무영의 오두막 근처에 쌀과 비단을 조심스레 놓고 내려가면 다음 날엔 그 자리에 진귀한 약초들이 어김없이 한가득 놓여있곤 했었답니다. 마을 사람들은 자신들의 비열함을 용서하고 오히려 귀한 약초로 온정을 베풀어주는 산속 선인의 넓고 크신 자비로움에 뜨거운 눈물을 흘리며 감복하고 말았죠. 이제 이 깊고 거대한 산은 마을 사람들에게 공포와 두려움의 붉은 골짜기가 아니라 자애롭고 평화로운 성지가 되어버렸답니다. 병든 자들은 무영이 내려준 약초를 다려 마셔 씻은 듯이 쾌차하여 목숨을 건져내었고 가난한 자들은 숲이 내어준 풍요를 거두어 줄인 배를 따뜻하게 채울 수 있었지요. 무영과 연화의 맑고 티 없는 선행은 마침내 산 아래 메말랐던 사람들의 마음마저 촉촉하고 부드럽게 적셔버린 것이랍니다. 아이는 장성하여 믿음직한 청년이 되고 또다시 자신을 닮은 어여쁜 자식을 낳아 산속 오두막은 웃음소리가 끊이지 않았죠. 대가 없는 따뜻한 손길로 시작되었던 두 사람의 맑고 위대했던 작은 인연은 이토록 찬란하고 눈부신 열매를 맺었어 자자손손대를 이어 평안하게 이어졌답니다. 햇살이 나른하게 쏟아지는 봄날의 오후, 백발의 무영과 연화는 낡은 마루에 앉아 마당에서 뛰노는 손주들을 바라보면서 서로의 주름진 손을 꼭 맞잡았답니다. 당신을 만난 건 내 생의 가장 큰 축복이요. 무영의 속삭임에 연화는 곱게 눈을 으며 저희 세상도 당신 덕분에 늘 봄날이었어요. 하고 다정하고 부드럽게 화답하였지요. 산바람이 두 사람의 하얀 머리카락을
다정하고 부드럽게 쓸어넘기고 지나가면 숲의 잣나무들은 기분 좋은 소리를 내며 이 아름다운 부부의 영원한 평안을 위해 마치 자장가처럼 오래도록 노래를 불렀죠. 세상을 등지고 숨어들었던 외로운 소년과 버림받고 죽어가던 억울하고 가엾은 소년은 대자연의 품속에서 가장 위대한 사랑과 기적을 꽃피우며 평온한 전설이 되었답니다. 이들이 남긴 훈훈하고 다정한 숲의 온기는 수백 년의 세월이 흐르고 또 흐른 뒤에도 마을 사람들의 입과 입을 따스하게 타고서 듣는 이의 마음을 포근하게 어루만져 주는 아름다운 이야기로 남았답니다.